1990년대 뉴욕 지하철은 범죄율이 높고 위험했습니다. 당연히 사람들도 거의 이용하지 않았죠. 경찰력을 강화해봤지만 소용이 없었습니다. 당시 뉴욕시와 경찰은 관점을 바꿔 지하철에 있는 낙서들을 지우고 무임승차 등 경범죄를 엄격하게 단속했습니다. 그러자 놀랍게도 지하철 내 폭력 사건이 약 75% 감소했고 뉴욕 전체 범죄율까지 낮아졌습니다. 이것이 바로 작은 무질서가 큰 무질서로 이어진다는 깨진 유리창 이론이기도 하죠.